హలో ఫ్రెండ్స్, వెల్కమ్ టు శిరీషాస్ కిచెన్. ఈరోజు మనం ఈ వీడియోలో చలికాలంలో ఎక్కువగా మనకి జలుబు దగ్గు పిల్లలకి కానీ పెద్దలకి అవుతూ ఉంటుంది కదా. ఇలా అయినప్పుడు మనం ఏమీ తినాలనిపించదు. అలాంటి సమయంలో ఈ రసం చేసుకొని తీసుకోండి. ఆరోగ్యానికి ఆరోగ్యం, అలాగే నోటికి కూడా చాలా రుచిగా ఉంటుంది. ఇప్పుడు మనం దీన్ని తయారు చేసుకునే విధానం చూద్దాం. ముందుగా ఒక మిక్సీ జార్ తీసుకొని 1/2 టేబుల్ స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ ధనియాలు, 1/2 టేబుల్ స్పూన్ మెంతులు, 1/2 టేబుల్ స్పూన్ మిరియాలు, అలాగే 2 ఇంచుల దాల్చిన చెక్క వేసేసుకొని ఫస్ట్ మనం వీటిని కొంచెం మెత్తగా గ్రైండ్ చేసుకుందామండి. ఇందులోనే ఒక 20 వెల్లుల్లి, ఒక 2 ఇంచుల అల్లంని ముక్కలుగా చేసుకొని వేసేసుకుందాము. ఇందులోనే స్పైసీకి తగ్గట్టుగా పచ్చిమిర్చి వేసేసుకోవాలి. మీరు మీ కారాన్ని బట్టి ఈ పచ్చిమిర్చి వేసేసుకోండి. అలాగే ఇందులోనే కొద్దిగా చింతపండు, 2 రెమ్మల కరివేపాకు కూడా వేసుకుందాము. నేను ఇందులోనే ఒక 3 టమాటాలని ఇలా ముక్కలుగా కట్ చేసుకొని వేసేసుకుంటున్నాను. మీరు ఇలా వద్దు అనుకుంటే దీన్ని ఉడికించుకొని కూడా చేసుకోవచ్చు అండి టమాటాలని. ఇలా అయితే తొందరగా అయిపోతుందని నేను మిక్సీ జార్లో వేసేసుకొని వీటన్నిటిని మెత్తగా గ్రైండ్ చేసేసుకోవాలి. చూసారు కదండి, ఇలా మెత్తగా గ్రైండ్ చేసుకున్న ఈ మిశ్రమాన్ని మనం ఒక గిన్నెలో వేసేసుకుందాము. ఇప్పుడు మనం ఈ మిశ్రమానికి తగ్గట్టుగా వాటర్ వేసేసుకోవాలండి. నేను దాదాపు 1 లీటర్ వరకు నీళ్లు వేసేస్తున్నాను. మీరు వాటర్ చూసుకొని వేసుకోండి, ఎందుకంటే ఇందులో చింతపండు కూడా వేసాం కాబట్టి వాటర్ పడతాయి. ఇలా అన్ని వాటర్ వేసేసుకున్న తర్వాత మనం దీన్ని స్టవ్ పైన పెట్టుకొని మరిగించుకోవాలండి. మనం దీన్ని హై టు మీడియం ఫ్లేమ్లో పెట్టుకుంటూ దీన్ని మరిగించుకోవాలి. పొంగే అవకాశం ఉంటుంది కాబట్టి మనం దీన్ని చూసుకుంటూ మరిగించుకోవాలండి. చూసారు కదా, ఇలా ఒక పొంగు వచ్చిన తర్వాత మనం దీన్ని మీడియం ఫ్లేమ్లో పెట్టేసుకొని మరిగించుకోవాలి. ఈ రసాన్ని మనం ఎంతసేపు మరిగించుకుంటే అంత టేస్టీగా ఉంటుందండి. ఇలా మనం ఒక 10 to 15 మినిట్స్ మనం దీన్ని బాగా మరిగించుకోవాలి. ఇందులోనే మనం టేస్ట్కి తగినంత ఉప్పు వేసేసుకుందాము. ఇలా కలుపుకున్న తర్వాత టేస్ట్ చూసుకొని మీరు ఉప్పు పడితే ఇప్పుడే వేసేసుకోండి. ఇందులోకి మనం తాలింపు వేసుకుందామండి. దానికోసం ఒక చిన్న కడాయి తీసుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని, ఆయిల్ వేడైపోయిన తర్వాత 1/2 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ ఆవాలు, అలాగే ఒక 1/2 టీ స్పూన్ మినపప్పు వేసుకొని వీటిని కొంచెం ఫ్రై చేసుకున్న తర్వాత ఇందులోనే 2 ఎండుమిర్చిని చిన్న చిన్న ముక్కలుగా చేసుకొని వేసేసుకుందాము. ఇందులో కొద్దిగా కరివేపాకు, అలాగే పసుపు వేసుకొని ఇవన్నీ కూడా ఒకసారి మంచిగా ఫ్రై అయిపోయిన తర్వాత ఈ తాలింపుని మనం ముందుగా మసులుతున్న ఈ రసంలో వేసేసుకుందామండి. చూసారు కదా, ఇలా వేసేసుకున్న తర్వాత దీన్ని ఒక 2-3 నిమిషాలు మరిగించుకుంటే మనకి రసం అనేది రెడీ అయిపోతుంది. చివరిలో కొద్దిగా కొత్తిమీర వేసేసుకొని 1 నిమిషం పాటు ఉంచుకొని స్టవ్ ఆఫ్ చేసేసుకుంటే మనకి హెల్తీ రసం అనేది రెడీ అయిపోయింది. చూసారు కదండి, ఎంత సింపుల్గా ఈజీగా మనం ఈ రసాన్ని తయారు చేసుకున్నామో. మీరు కూడా ఈ విధంగా ఒకసారి ట్రై చేసి ఇంటిల్లిపాది ఈ రసాన్ని వేడివేడి అన్నంలోకి తిని చూడండి, చాలా బాగుంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అలాగే మరిన్ని లేటెస్ట్ రెసిపీస్ కోసం శిరీషా కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.